ކޮންމެއަކަސް އަނީ ޕްރޮގްރާމް ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދޭ ބައިތަކަކީ ހާއްސަ ގޮތެއްގަ އެ ދުވަހަކަށް ތައްޔާރުވުމަށްޓަކާ މުހިއްމު މައުލޫމާތުތަކެއް ހިމެނިގެން ކުރިއަށް ގެންދެވޭ ބައިތަކެއް. އަޅުމެން ޕްރޮގްރާމް ތެރޭގަ މީގެ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުމެން ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މި ހިނގާ ތަފާތު އެކި ހަރަކާތްތަކާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް އެ ކަންކަން އިންތިޒާމްކޮށް ހިންގާ ފަރާތްތަކާ އެކުގަ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އެހެންނޫންތޯ ޖައިޝަން؟ ޔަގީނުން ވެސް. ދެން ގަވާއިދުން ހެނދުނު ހެނދުނާ ބައްލަވާ ބޭފުޅެއް ކަމުގަ ވާ ނަމަ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ވިލުންތެރި ރާއްޖޭގެ ވާހަކަ ކެނޑި ނޭޅި ދައްކަމުން މި އަންނަނީ. ވިލުންތެރި ރާއްޖެ 2045 މި ތަސައްވުރު، މި ޝިޢާރު ހަގީގަތަކަށް ހެދުމަށްޓަކާ ނެކްސިއާ މޯލްޑިވްސުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ އެންމެ ފަހުގެ އަދާހަމަތައް ވެސް އަޅުމެން ތިބޭފުޅުންނަށް ގެނެސްދެމުން މި އަންނަނީ. އެހެން ޝާން؟ އާދެ. އެގޮތުން ހަމަ ކުރިއަށް މިއޮތީ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް އިނގޭތޯ. އަޅުމެންނާއެކުގަ ނެކްސިއާ މޯލްޑިވްސްގެ ފަރާތުން ވަރަށް ހާއްސަ ބޭފުޅަކު ވަޑައިގެން އެބަ އިންނެވި. އަޅުމެންނާއެކު އަބްދުﷲ ވަހީދު، ކޮމިއުނިކޭޝަންސް މެނޭޖަރ ނެކްސިއާ މޯލްޑިވްސްގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ކިހިނެއްތޯ ތިބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް ރަނގަޅު އިނގޭތޯ. ވަރަށް ދިގު ދަތުރެއް އެހެންނޫންތޯ؟ ހަމަ ވަރަށް ގިނަ ރާއްޖޭގެ ހަމަ އެކި ހުރިހާ ހިސާބަކަށް އެހެންނޫންތޯ؟ މިހާރު ދެވިފަ މި ވަނީ. ދެން އެހެންވީމަ ވިލުންތެރި ރާއްޖޭގެ މި ބުރަ މަސައްކަތުގެ ތެރެއިން ތިބޭފުޅުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް މިހާރު ވާނީ އެއްކުރެވިފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބައިގެ ވާހަކަ ދައްކާލުމުގެ ބަދަލުގަ ހަމަ އެންމެ ފުރަތަމަ ސުވާލަކަށް އަޅުގަނޑުމެން ދާނަން. މިހާ ހިސާބަށް އާދެވުނު އިރުގަ ކިހާވަރެއްގެ މަސައްކަތެއް ކުރެވިއްޖެތޯ އިނގޭތޯ؟ ދެން އަދި އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އެކަމީ ވިލުންތެރި ރާއްޖޭގެ މި އަނެއް އަޅުގަނޑާ ޖައިޝަންއާ މިތަނަށް ހަމަ މި ޕްރޮގްރާމް ފެށުނީއްސުރެ ފެށިގެން އަޅުގަނޑުމެން މިއައީ ތަފާތު އެކި އެކި ލެވެލްގަ މި ނެކްސިއާ މޯލްޑިވްސުން ކުރަމުން އައި މަސައްކަތްތަކުގެ ވާހަކަތައް ދައްކަމުން. ހާއްސަ ގޮތެއްގަ އެންމެ ފުރަތަމަ ވިލުންތެރި ރާއްޖޭގެ މި އަތޮޅުތެރޭގެ މި ދަތުރުތަކަށް އެހެންނޫންތޯ ފެށުމުގެ ކުރިމަގު ސައްލާތައް. އާދެ، ކުރިމަގު ސައްލާތަކުގަ މި ކުރެވުނު ހުރިހާ ސައްލާއެއްގެ ތަފްސީލްތައް. ސައްލާގެ ފޮޓޯތަކާ، ސައްލާގެ ޝެޑިއުލްތަކާ، އަދި ހަމައެހެންމެ ސައްލާގެ އަދާހަމަތައް މިހިނދާ ހަމަޔަށް ގެނެސްދެމުން މި އެންމެ ފަހުން ވެސް އަޅުގަނޑުމެންނަށް ނެކްސިއާ މޯލްޑިވްސްއާ ބައްދަލުވީ 97% ރަށްތައް ކަވަރު ކޮށްފަ އޮއްވާ. އެހެންވީމަ މިހާރު ސުވާލަކީ ބާކީ 3% ވީ ކިހިނެއްތޯއޭ؟ އެހެންވީމަ އެ ސުވާލަށް ދާން އަސްލު ޝާޑު މި އުޅެނީ އަސްލު. އެހެންވީމަ ފާހަގަވެސް މި ކޮށްލީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެވުނު ބައިތަކުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކައިފިން އެބަ ދަތުރު ކުރޭ، ސައްލާތައް އެބަ ކުރިއަށް ގެންދޭ މި ކެންތަ. އެހެންވީމަ މިކަންކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ އަޅުގަނޑުމެންގެ މި ސައްލާތަކުގެ އެންމެ މުހިއްމު އެންމެ ކީ އެއްބައި ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަމުން ގެންދިޔަ މި އަތޮޅުތެރޭގަ ރަށްތަކުގަ ތިއްބެވި ޒުވާނުންނާ މި ދުވަސްވީ ފަރާތްތަކާ މި ބޭބޭފުޅުންގެ ވިސްނުމުގަ އިނގޭތޯ ތަސައްވުރުގަ ރާއްޖެ ކުރިއަށް އޮތް 20 އަހަރަށް އޮންނާނީ ކިހިނެއްތޯ ނުވަތަ 25 އަހަރަށް އޮންނާނީ ކިހިނެއްތޯ، 2045ކާ ހަމަޔަށް އެކުލަވާލަން ބޭނުންވާ މަގުޗާޓުގެ ހުރިހާ ކަންތައްތަކަކަށް ތައްޔާރުވުމަށްޓަކާ މަސައްކަތް ކުރެވިފަ ވަނީ. އެހެންވީމަ ވަރަށް ދިގުކޮށް ހިފައްޓާލައިފިން ކަންނޭނގެ އެހެންނޫންތޯ؟ ދެން އަނެއް ހަމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މިހާރު ކިޔާލަދެއްވާނެތޯ ތިބޭފުޅުންގެ މި ސައްލާ ދަތުރުތަކާ މި ކަންކަމުގަ މިހާރު ކިހާ ހިސާބަކަށްތޯ މި އާދެވުނީ؟ އާދެ، އަނެއް ވަރަށް ރަނގަޅު ފާހަގަކުރެއްވި ތި ވިދާޅުވީ، އަނެއް ފެއްޓެވިއިރުވެސް ވަރަށް ދިގު ދަތުރެއް، ވަރަށް ބޮޑު ދަތުރެއް މީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިހާރު ހުރިހާ ރަށްތަކަށް މި ކުރި ދަތުރުތައް މި އެކީ ނިމިއްޖެ އިނގޭތޯ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މިހާރު މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ގޮއްސަ، އޭގެ ތެރޭގަ މާލެ ސަރަހައްދުގެ މި ކެޕިޓަލް ގްރޭޓަރ މާލޭ އަޅުގަނޑުމެން މި ކިޔާ ސަރަހައްދުވެސް އެކީ ކަވަރކޮށް، ހުރިހާ ފަރާތްތަކާ، ހުރިހާ ރަށެއްގެ ފަރާތްތަކާ މިހާރު މަޝްވަރާ ކުރެވިއްޖެ އިނގޭތޯ. ވީހާވެސް ގިނަ ފަރާތްތައް މި ދެންނެވީ. 100% ހަމަވި. އޭގެ މާނަޔަކީ އެ 3% މިހާރު ބަދަލު، 3% ސުމަކަށް ބަދަލުވެފަ 97 އެ ބަދަލުވީ 100% އިނގޭތޯ. އެހެންވީމަ މުޅި ރާއްޖެ ކަވަރވެގެން 100% މި ދިޔައީ އިނގޭތޯ. ހަމަ 182 ރަށް އެހެންތޯ މީހުން ދިރިއުޅޭ ކަމަށް 187 ރަށް އިނގޭތޯ. ހަތެއް މިހާރު. އާދެ، އެއީ އެއްކަލަ ހުރިހާ ރަށްތަކެއް އަނެއް ވަކި ވަކިން. އާދެ. އެހެންވީމަ 187 ރަށުގަ މިހާރު މިވަނީ މި މަހާސިންތާގެ ކަންކަން ކުރިއަށް ގެންދެވިފަ، ސައްލާތައް ބޭއްވިފަ މިވަނީ. ސައްލާތައް ކުރިއަށް ގެންގޮސް ވަނީ. ދެން ކުރިއަށް އޮތީ މަހާސިންތާ. ދެން ކުރިއަށް އޮތީ މަހާސިންތާ. ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ޔާ. ދެން އަނެއް އަޅުގަނޑު ހަމަ މި ވަގުތު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެއްކަލަ އަޅުގަނޑުމެންނަށް މި ސައްލާތަކުގަ ބައިވެރިވުމަށް މި ރަށްރަށުން ލިބުނު ތަރުހީބު ހަމަ ވަރަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ. އޭގެ ތެރޭގަ ކައުންސިލްތަކުން އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ހިންގުމުގަ ދެއްވި އެއްބާރާ، އަދި އޭގެ އިތުރުން ހަމަ އެ ރަށްތަކުގެ ރައްޔިތުންނާ، ޖަމިއްޔާތަކުންނާ، ދެން ހަމަ އަނެއް އެހެން ގްރޫޕްތަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ރަށްތަކުން ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް ލިބުނު. އެއީ އަޅުގަނޑުމެން މި ދައްކަނީ ކުރިއަށް އޮތް 20 އަހަރު ދުވަހުގެ ޕްލޭން ތައްޔާރު ކުރުން ދެއްތޯ. އަނެއް އަޑު ހީވަނީ ދެންމެވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވޭނެ. 45 ދެއްތޯ. އެ ވަރަށް އަނެއް 2045. އޭގެ މާނަޔަކީ 20 އަހަރު ފަހުން ދެއްތޯ. އަޅުގަނޑުމެން ތިބޭނީ ކޮން ހިސާބެއްގަތޯ އެވެސް އަޅުގަނޑުމެންނަށް ވިސްނާލަން ޖެހޭ ދެއްތޯ. އަޅުގަނޑުމެން އޭރު އަޅުގަނޑުމެންގެ ބޭނުންތައް އޮންނާނީ ކިހިނެއްތޯ އެއަށްވެސް ވިސްނާލަން ޖެހޭ. ދެން 2045ގަ ދިވެހި ރާއްޖެއަކީ ފުރިހަމަޔަށް ތަރައްގީވެފަވާ ނުވަތަ ފުލީ ޑިވެލޮޕްޑް ކަންޓްރީއަކަށް ހެދުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތުގެ ދަށުން ތިބޭފުޅުން ތި ޕްރޮޖެކްޓް ތި ކުރިއަށް ގެންދެވި. ދެން މިހާ މުހިއްމު ގައުމީ މަޝްރޫއެއް ނިމިގެން ދާއިރު ބައެއް ސުވާލުތަކެއް ވެސް ހުންނާނެ ރައްޔިތުންގެ ހިތުގައި އުފެދޭ. އެގޮތުން އުފެދޭ ސުވާލެއް މި ކިތައް މީހުންތޯ ތިބޭފުޅުން ތި މިހާރު މީގަ ބައިވެރި ތި ކުރެއްވި ސައްލާތަކުގަ ޖުމްލަ ކިހާވަރެއްތޯ؟ އާދެ، ސީދާ ސައްލާތަކުގަ ބައިވެރިވީ މިވެނި އަދަދެކޭ އަޅުގަނޑު ދަންނަވަން އަނެއް ތަންކޮޅެއް ދަތި މި ވަގުތު. އެކަމަކު މުޅި ޖުމްލަ ގޮތެއްގަ އިނގޭތޯ މިހާ ހިސާބަށް އައިރު އަޅުގަނޑުމެން މަޝްރޫއު އެއްކަލަ މި ކީ އަނެއް ސްޓޭކްހޯލްޑަ އެންގޭޖްމަންޓްސް ނުވަތަ އެއްކަލަ ފަރާތްތަކާ މުއާމަލާތް މައުލޫމާތު އެއްކުރުމުގެ މަރުހަލާ ފެށުނީއްސުރެން އަދާ ހިސާބަށް އައިރު 9000އަށްވުރެ ގިނަ ފަރާތްތަކުގެ އަނެއް އަޑު އަޅުގަނޑުމެންނަށް ނެގިއްޖެ ނުވަތަ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް. ދެން މީގެ ތެރޭގަ ހިމެނެނީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމައިނުން ފެށީ ކީ އިންފޯމަންޓް އިންޓަވިއުސްއޭ މި ކިޔާ އެއްޗެއް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އަނެއް ސަރުކާރުގެ މުއައްސަސާތަކާ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ، މިނިވަން މުއައްސަސާތަކާ، ދެން އޭގެ އިތުރުން އަދި ބައެއް ފޯކަސް ގްރޫޕްގެ އަނެއް ޑިސްކަޝަންތައް ވެސް ކުރިއަށް ގެންދެވުނު. ދެން އެއާ ވިދިގެން އަޅުގަނޑުމެން ކުރިމަގު ސައްލާތައް ފެށީ. ދެން ކުރިމަގު ސައްލާތައް ފެށިއިރު އޭގެ ތެރެއަށް ވަރަށް ބޮޑު ބައެއް އަސްލު ކުރިމަގު ސައްލާތަކުން މި އަނެއް އަދަދަކީ އިނގޭތޯ. އެހެންވީމަ ފުދޭވަރަކަށް ގިނަ ފަރާތްތަކުގެ އަޑު އަޅުގަނޑުމެންނަށް އަނެއް މިހާރު ނެގިފަ ވާނެ، އަޅުގަނޑުމެންނާ ހިސާބަށް އައިއްސަ ވާނެ. އެހެންވީމަ ގިނަ އަދަދެއްގެ ފަރާތްތަކެއް އެހެންތޯ އުމުރުފުރާ ބެލި ކަމުގަ ވިޔަސް ހަމަ އެކި އުމުރުފުރާގެ ބޭފުޅުން ތިބޭފުޅުންގެ ސައްލާތަކުގަ ބައިވެރިވެފަ ވަނީ. އަޅުމެން ގްރޭޓަ މާލެ ސަރަހައްދު ދެން މި ވިސްނާލާފި ކަމަށް ގާތްގަނޑަކަށް އަންދާޒާ ކޮށްލެވޭނެ ކަންނޭނގެ ގިނަ މީހުންގެ ވިސްނުން ހުންނާނެ ގޮތް. އެހެން ނަމަވެސް އަތޮޅު ތެރޭގަ އެބަހުރި ވަރަށް ގިނަ ސޯޝިއޯ އިކޮނޮމިކް ކަންކަން ރަނގަޅު ކުރަން ޖެހޭ، ރަނގަޅު ކުރަން ބޭނުންވާ، ހާއްސަ ގޮތެއްގަ ޒުވާނުންގެ އަޑު އެކަންކަމުގަ ވަރަށް ގަދަ ކަންކަން އެބަހުރި. ދެން އަޅުގަނޑު ނެތިން އިނގޭތޯ ސީދާ ކޮން ކަންތައްތަކެއްތޯ ސްޕެސިފައިކޮށް، އަނެއް މި ސްޕެސިފިކްކޮށް ތިކޮޅުން ފާހަގަކުރާކަށް. އެހެން ނަމަވެސް މި ވަރަށް ބައިވަރު ޑޭޓާ މި. އެހެންނޫންތޯ؟ މި ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ވިދާޅުވެދެއްވާނެތޯ މި ޑޭޓާއަށް ކުރަނީ ކީއްތޯ؟ މި ޑޭޓާގެ ބޭނުން ތިބޭފުޅުން މި ހިފަނީ ކޮން ގޮތަކަށްތޯ ކޮންމެސް ވަރަކަށް ވިދާޅުވެދެއްވާނެތޯ؟ އާދެ. ހަގީގަތުގަ އަސްލު އެއީ މި މައިގަނޑު މަސައްކަތަކީ ވެސް އިނގޭތޯ. ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ފަރާތްތަކާ މި ވާހަކަ ދެކެވުނީ، ވަރަށް ގިނަ ފަރާތްތަކުގެ ޚިޔާލާ ވިސްނުން އަޅުގަނޑުމެންނަށް މި ހޯދުނީ. ހަމައެކަނި ރަށްރަށެއް ނޫން، އަދި އޭގެ އިތުރުން މި ދެންނެވިހެން އެކި މުއައްސަސާތަކާ މި ފަރާތްތައް ވެސް އެއްތޯ. އެހެންވީމަ ފުދޭވަރެއްގެ ބޮޑު އެއްކަލަ ޑޭޓާ ސެޓެއް އަޅުގަނޑުމެންނަށް މި ލިބުނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ޑޭޓާ އަޅުގަނޑުމެން ދެން ފަށާނީ އެނަލައިޒް ކުރަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނާ އެކީގަ އަދި މި މަޝްރޫއުގަ މަސައްކަތް ކުރައްވާ އެކި ދާއިރާތަކުގެ އަނެއް ފަންނުވެރިން ނުވަތަ މާހިރުން ނުވަތަ އަޅުގަނޑުމެން މި ކިޔާ ސެކްޓަރ އެކްސްޕަރޓުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މިހާރު ރަށްރަށަށް ދިޔައިމަ މި އަނެއް ރަށްރަށަށް ގޮއްސަ އަނެއް މި މުޖްތަމަޢާ މި ބައްދަލު ކުރަނީ، ކޮމިއުނިޓީއާ މި ބައްދަލު ކުރަނީ، ވަރަށް ބައިވަރު ގިނަ ކަންތައްތަކެއް އަންނާނެ ދެއްތޯ. އެބޭފުޅުން އަނެއް މިސާލަކަށް ދިރިއުޅުން އިތުރަށް ފާގަތި ކުރަން ބޭނުންފުޅު ކަމަށް، އިތުރަށް އަނެއް ހެޔޮ ދިރިއުޅުމެއް ބޭނުންވާ ކަމަށް ވަންޏާ، ނުވަތަ އެ ފަރާތްތަކުގެ އަނެއް ނަޒަރުގަ ކޮބާތޯ ތަރައްގީއަކީ އެވެސް އަންނާނެ ދެއްތޯ. ކޮންމެ ރަށަކުން ވެސް އަންނާނެ. އެކަމު އަނެއް މި އަންނަނީ ދާދި އެއް ކަންތައްތަކެއް. އެކި ބަހުރުވައިން ކަމުގަ ވިޔަސް ވެސް ދާދި އެއް ކަންތައްތަކެއް ހަމަ މި އަންނަނީ އިނގޭތޯ. އެކަލަ އަޅުގަނޑުމެން މި ދަންނަވާ ވިޝް ލިސްޓެއް ނުވަތަ އަޅުގަނޑުމެން ބޭނުންވަނީ މިވެނި އިމާރާތަކެއް މިވެނި އެގޮތަކަށް ނޫން މި އަންނަނީ އިނގޭތޯ. ހަމަ އެކަލަ ހަގީގީ ރިއަލިސްޓިކް ކަންތައްތައް އެކަލަ އެ ބޭފުޅުންނަށް ހެޔޮ ދިރިއުޅުމަކަށް ބޭނުންވާ ނުވަތަ އެ ފަރާތްތަކުގެ ކުރިއަށް އޮތް ޖީލުތައް ކޮންކަހަލަ ދުނިޔެއެއްތޯ އަނެއް ދޫކޮށްފަ ދާނީ. އެކަހަލަ ކަންތައްތަކާ ބެހޭގޮތުން މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި އެ މުޖްތަމަޢަކީ އިޤްތިޞާދީ ގޮތުން ބާރުވެރި ވެފަ އޮންނަ މި މުޖްތަމަޢެކޭ. އޭގެ ކުޑަ މިސާލެއް ދަންނަވާ ކަމަށް ވަންޏާ، ކޮންމެ އަނެއް މުޖްތަމަޢެއްގެ ވެސް އުޅެނީތޯ ކުދި ވިޔަފާރިތައްތައް. އެހެންވީމަ، ކުދި ވިޔަފާރިތަކަށް ފަސޭހައިން އެކަލަ ފައިނޭންސިން ލިބޭނެ ގޮތްތަކާ، ދެން އަސާސީ ހިދުމަތްތަކަށް ބަލާލާއިރު، ސިއްހީ ހިދުމަތް ނުވަތަ ތައުލީމީ ހިދުމަތް، ކޮންމެ ރަށެއްގެ ޔުނިވަރސިޓީއެއް ނޫނޭ، އެކަމަކު އެބޭފުޅުންނަށް ބޭނުންވަނީ އެ އެއްކަލަ އެ އެކްސެސް ނުވަތަ އެ ހިސާބަށް ފަސޭހައިން ފޯރު ދެވޭނެ ނުވަތަ އެ ކަނެކްޓިވިޓީ އޮތުން އެ ބޭފުޅުންނަށް ވެސް ބޮޑަށް ވަކި ފެންވަރެއްގެ އެހެން ނޫންތޯ ތި ފާހަގަކުރެއްވިހެން، ވަކި ލެވަލްއެއްގެ ހިދުމަތްތަކެއް އެތަންތަނަށް ލިބިގެން ދިޔުން. ތި ފާހަގަކުރެއްވި ހަމަ ގިނަ ރަށްތަކެއް ތި ފާހަގަކުރެއްވި ގާތްގަނޑަކަށް އެއް ކަންތައްތަކެކޭ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ވަރަށް ބޮޑު ވާހަކައެއް އެ ވިދާޅުވަނީ. އެހެން ނޫންތޯ؟ ކީކޭ ޖެހި ވިދާޅުވަނީ؟ ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވެނީ މިހާރު އަލިފްދާލުން އިންސާނީ ތަރައްގީ މިންކުރަން ބޭނުންކުރަނީ ހިއުމަން ޑިވެލޮޕްމަންޓް އިންޑެކްސް، ދެއްތޯ؟ HDI. ދެން HDIގެ ވެސް މައިގަނޑު ތިން ދާއިރާ މި އޮންނަނީ، ދެއްތޯ؟ އެއީ ސިއްހީ ދާއިރާއާ، ތައުލީމީ ދާއިރާއާ، އިޤްތިޞާދީ ދާއިރާ. އެހެންވީމަ އެ ތިން ދާއިރާއިން ފާހަގަކޮށްލެވޭ މައްސަލަތައް ދެއްތޯ އާއްމުކޮށް ހަމަ ރައްޔިތުންގެ ފަރާތުން ދެއްތޯ؟ އަޅުގަނޑު އެހެން ދެންނެވި ކަމުގަވެސް އެއީ އަދި އަޅުގަނޑު އެޓް އަ ގްލާންސް ކުއްލި ގޮތަކަށް ބަލާލާއިރު އެކަލަ ލިބިފަ ހުރި މައުލޫމާތު. އެކަމު އަޅުގަނޑުމެންގެ އަދި އެނަލިސިސް ފެށީމަ އިނގޭނީ ސީދާ އެކަލަ ކްލިއަރ ޕިކްޗަރ ނުވަތަ އަނެއް ތަފްސީލްކޮށް އަޅުމެންނަށް އިނގޭނީ. އެ މިހެން މި ދެންނެވީ، މި ދެންނެވިހެން ދާދި އެއްކަހަލަ ކަންތައްތަކެއް އައި ކަމުގަ ވިޔަސް ވެސް ހުންނާނެ ދެއްތޯ ބައިވަރު ކަންތައްތައް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އެހެންވީމަ މި އަންނަ އަނެއް ފަންނުވެރިން ނުވަތަ އަޅުމެންގެ ސެކްޓަރ އެކްސްޕަރޓުން ޑިސައިޑް ކުރައްވާނީ ނުވަތަ ލަފާ ދެއްވާނީ އެ ކަންތައްތައް ހާސިލް ކުރަން ކިހާ މިންވަރެއްގެ އަނެއް މި ވަސީލަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަ ހުރިތޯ ނުވަތަ ލިބޭނެތޯ އެ ހިސާބަށް ދާން ވާއިރަށް. ނުވަތަ އެ ޓައިމް ފްރޭމް ނުވަތަ އެ މުއްދަތުގަ ކިހާވަރެއްތޯ އަޅުގަނޑުމެންނަށް ހާސިލްވާނީ. އެހެންވެ މިފަދަ ބައިވަރު ކަންތައްތަކެއް މީގެ ތެރެއަށް އަންނާނެ. ދެން އޭގެ ތެރޭގަ މިހާރު އެއްކަލަ އެންމެ މުހިއްމު ވަނީ ކޮންކޮން ކަންތަކެއްކަން ވެސް އަޅުގަނޑުމެންނަށް މި ޑޭޓާ އެނަލިސިސްގެ ސަބަބުން އެނގޭނީ. އެ ބައެއް ފަރާތްތަކަށް، ގިނަ ފަރާތްތަކަށް މި ފާހަގަކުރައްވާ ކަންތައްތަކެއް ދެއްތޯ ބޮޑަށް އޭގެ އެއްކަލަ މި މުހިއްމު ވެގެން ނުވަތަ އެއްކަލަ އަނެއް ފާހަގަވެގެން އަންނާނީ. އެހެންވީމަ އެވެސް ހަމަ އެނަލިސިސްގެ ބައެއް ދާނީ. އާދެ، އެނަލިސިސްގެ ތެރެއިން ގިންތި ކުރެވިގެން ދާނެ ދެއްތޯ؟ އާދެ، އެހެންވީމަ އަސްލު މިހާރު މި މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް އަޅުމެންނަށް އިނގޭނީ ކިހިނެއްކަން ވެސް މި ކުރިއަށް އޮތް 20 އަހަރުގެ ޕްލޭން އޮންނާނީ ކިހިނެއްކަން ވެސް. އާދެ. މިހާރު ސްޓެޕް 1 ވަރަށް ބޮޑަށް މިހާރު ކަވަރވެ، ސްޓެޕް 2 ކަވަރވެ، މިހާރު މިއޮތީ ދެން މި ކަލެކްޓް ކުރެވުނު ޑޭޓާގެ އަލީގަ ތިބޭފުޅުން މަހާސިންތާ ބޭއްވުމަށް ތައްޔާރުވަމުން ތި އަންނަނީ. އާދެ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިދާނެތޯ ތިބޭފުޅުން ކުރިއަށް މިހާރު މިއޮތް މަހާސިންތާ ކޮން އިރަކަށްތޯ ތިބޭފުޅުން ތި ތާވަލުކުރަނީ؟ ކޮބާތޯ މައިގަނޑު މަގްސަދަކީ އެ މަހާސިންތާ ބޭއްވުމުގެ؟ އާދެ. އަޅުގަނޑު މަހާސިންތާ ދިޔުމުގެ ކުރިން އަދި އެހެން ކަމަކަށް ވެސް ޖެހިލަން ބޭނުން. އަދި އަޅުމެންގެ ޑޭޓާ ކަލެކްޝަންގެ ނުވަތަ މި މަރުހަލާގެ އެހެން ކަމެއް ވެސް ނިމިގެން ގޮސް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސް އިނގޭތޯ. ސެކްޓޯރަލް ރައުންޑް ޓޭބަލް ޑިސްކަޝަން އަޅުމެން މި ކިޔަނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެ އަނެއް މައިގަނޑު ހަތަރު ތީމަކަށް ބަހާލައިގެން މި ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސްތައް ކުރިއަށް ގެންދިޔައީ. އޭގެ ތެރޭގަ އިޤްތިޞާދާ ބެހެވޭ ތީމްތަކެއް ހުންނާނެ. ދެން އަނެއް މި ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ނުވަތަ މޫސުމީ ބަދަލުތަކާ ގުޅުން ހުރި ތީމްތައް ހުންނާނެ. ދެން އަނެއް ހަމަ އޭގެ އިތުރުން އެއްކަލަ ސްޕޭޝަލް ޕްލޭނިންއާ، ދެން އަދި ގަވަނަންސްއާ، ސޯޝަލް ސެކިއުރިޓީއާ، ސޯޝަލް އެސްޕެކްޓުން އަންނަ މި ތީމްތައް ހުންނާނެ. ދެން އަނެއް ކޮންމެ ގޮތެއް ވެސް އަޅުމެން މި ތީމްތައް، މި ހަތަރު ތީމެއް އަނެއް ގޮތަސް ވެސް މީގެ މުޅިއެކު 62 މައުޟޫއެއްގެ މައްޗަށް ބަހުސްތައް އަނެއް މި އެއްކަލަ ބަހާލެވިގެން ދިޔައީ. ދެން އޭގެ ތެރޭގަ ހުންނާނެ ދެއްތޯ އަނެއް މުއައްސަސާތައް ވެސް ނުވަތަ މި ކަމާ ބެހޭ ފަންނުވެރިން ނުވަތަ މާހިރުން ވެސް އެއްކަލަ އެއް ސެކްޓަރގެ މަސައްކަތް ކުރާ ތިއްބަވާނެ އެކި ތީމްތަކާ މިހެން ގުޅޭ އެކަ ކްރޮސް ކަޓިން އަނެއް ޓޮޕިކްސްތައް. އެހެންވީމަ އެންމެ ރައުންޑް ޓޭބަލްއަކަށް ނޫން ބައެއް ބޭފުޅުން ވަޑައިގަންނަވާނެ އެހެން ރައުންޑް ޓޭބަލްސް ވެސް. އަސްލު މި ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސްގެ އެއް ބޭނުމަކީ އެއްކަލަ އަޅުގަނޑުމެންނަށް މިހާރު އެންމެ ފުރަތަމަ އަޅުގަނޑު ދެންނެވިހެން ކީ އިންފޮމެންޓް އިންޓަވިއުސް އޭގެ އެއްކަލަ މުއައްސަސާތަކާ ވެސް ބައްދަލު ކުރެވިއްޖެ ދެއްތޯ. އެކަމަ ހަމަ އެއާ އެކީގަ އެއް މުއައްސަސާއަކުން ކުރާ މަސައްކަތް އަނެއް މުއައްސަސާއަކާ ގުޅުން ހުންނާނީ ކިހިނެއްތޯ އެވެސް އެބަ ޖެހޭ ދެއްތޯ އަޅުގަނޑުމެން އައިޑެންޓިފައި ކުރުން. އެހެންވީމަ އެ ގުޅުން ހުންނަނީ ކިހިނެއްތޯ، ކޮބާތޯ އެއްކަލަ ކޮމަން ގްރައުންޑްސްއަކީ، އެކަހަލަ ކަންތައްތައް ވެސް އައިޑެންޓިފައި ވެގެން ދިޔަ އަޅުގަނޑުމެންގެ އަނެއް މި ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސްގެ ތެރޭގަ. ދެން އެގޮތުގެ މަތީ އަޅުގަނޑުމެންގެ މިހާރު ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސް ވެސް ނިމިފަ މިއޮތީ. މުޅިއެކު ޖުމްލަ 20 ރައުންޑް ޓޭބަލް ޑިސްކަޝަން ނިމިގެން ދިޔައިރު އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 500އަށް ވުރެން ގިނަ އަނެއް މާހިރުންނާ އެކީގަ މަޝްވަރާތައް ކުރިއަށް ގެންދެވުނު. ވަރަށް ބޮޑެތި އަދަދުތައް. ވަރަށް ބޮޑެތި އަދަދުތައް. އިނގޭތޯ ދެން ތި ފާހަގަކުރެއްވިހެން ސެކްޓޯރަލް ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސްތަކެއްގެ ވާހަކަ ދެކެވުނީމަ، މި އަޅުގަނޑުމެންނަށް 2025 އާ ހަމަޔަށް އަންނައިރު، 2045އަށް ހަމަޔަށް އަންނައިރުގަ، 2025ން 45އަށް ދާއިރު 20 އަހަރު ތެރޭގަ ސެކްޓަރތައް ތަރައްގީވަމުން އަންނާނެ ގޮތްތަކާ މި ކަންކަމާ ބެހޭ ކަންކަން ވެސް ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވިގެން ދާނެ ޑޭޓާތަކުގެ އަލީގަ. މި އޮންނަ ޖަސްޓް އަޅުގަނޑުމެން ޓޮޕިކެއް ނަގައިގެން އައިސް އެންމެން އެއްކޮށް ވަރަށް ތިބެ ވާހަކަ ދައްކަނީއެއް ނޫނޭ. ތި ފާހަގަކުރެއްވި އިންފޯމަންޓް މީޓިންގްސްތަކުން ލިބިފަވާ އެކި އެކި މައުލޫމާތުގެ އަލީގަ އެކަންކަމަށް ހާއްސަކޮށްގެން ވަކި ޓޮޕިކްތަކެއް އެހެންނޫންތޯ މި ވަކި ސުވާލުތަކަކަށް ބަހުސް ކުރެވި އެބޭފުޅުންގެ ވެސް އެކްސްޕަރޓީސް މި ހުރިހާ ކަމެއް ބޭނުން ކޮށްގެން ތިބޭފުޅުންގެ މި ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސް ގޮސްފަ މި ވަނީ. އެހެންވީމަ، ކިހިނެއްތޯ އޯވަރޯލްކޮށް ތިބޭފުޅުން ބަލަނީ މި މިހާރު ސައްލާ ބައްދަލުވުންތަކާ އެހެން އިންފޯމަންޓް މީޓިންގްސް ޕްލަސް ރައުންޑް ޓޭބަލްސްތައް މި ނިމުމަތީ މި ހުރިހާ ކަމަކަށް ބަލާއިރު އޯވަރޯލްކޮށް ތިބޭފުޅުން މިހާރު ކުރެވިފަ މަސައްކަތަށް ބަލާ ކަމުގަ ވަނީ ވިއްޔާމު، ކިހިނެއްތޯ އަނެއް އަޅުމެންނަށް ވަހަކީ ބުނެދޭނީ މި ކިހާ ވަރެއްގެ މަސައްކަތެއްކަން މި ކުރެވެނީ އަސްލުގަ. ވަރަށް ދިގު ޖާނީ އެހެންނަމަވެސް، ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނަށް ވެސް މި ކިހާ މުހިއްމު ކަމެއްކަން މި ކުރެވެނީ ތިބޭފުޅުންނަށް މިހާރު އަންދާޒާ ކުރެވިފަ ހުންނާނެ ކޮންމެސް ވަރަކަށް ދެއްތޯ؟ އާދެ. ވިސްނާލައްވާ މި މިއަދު އުފަންވާ ކުއްޖެއް އިނގޭތޯ؟ 2045 ވަނަ އަހަރު އެކުއްޖާގެ އުމުރުން ވާނީ ކިތައް އަހަރުތޯ؟ 20 އަހަރު. 20 އަހަރު ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެ ޖާނީއަށް އަޅުގަނޑުމެން ވިސްނާލާފިކަން ވަންޏާ އެނގިލައްވާނެ ދެއްތޯ؟ އަސްލު ކޮން ކަމެއްކަން މި ކުރަނީ. އެ ކުޑަ ކުއްޖެއް، އެންމެ ކުޑައިރުން ފެށިގެން އެއްކަލަ ޔޫތަކާ ހިސާބަށް ދާން ވާއިރަށް އެވެސް ހަމަ ޖާނީއެއް ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ޕްލޭންގެ މަސައްކަތް ކުރާއިރުވެސް އެކަހަލަ ޖާނީއެއް މީ އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަހަލަ ޖާނީއެއް. އެކަމު އަޅުގަނޑުމެން އެބަ ވިސްނަންޖެހޭ އެކި އެސްޕެކްޓްސްތައް އޭގެ އިނގޭތޯ. މުޅި ރާއްޖެއަށް ވިސްނަންޖެހޭ. އޭގެ ދެބައެއް އެބައުޅޭ. މިސާލަކަށް އަނެއް ފިޒިކަލީ ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މުޅި ރާއްޖެ އެބަ ބަލަންޖެހޭ. ހަމަ ތުރާކުނުން ފެށިގެން ގޮއްސަ އަނެއް އައްޑޫ ގަމާ ހިސާބަށް ދެއްތޯ. އެއީ ފިޒިކަލީ އިނގޭތޯ. ދެން އެކަމަކު އެހެން ގޮތްގޮތަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ޕޮޕިއުލޭޝަންއަށް ވެސް އެބަ ބަލަންޖެހޭ ދެއްތޯ. އަޅުގަނޑުމެންގެ ބޭނުންތަކާ އަނެއް ނީޑްސްތަކާ މި ހުރިހާ އެއްޗަކަށް ވިސްނަންޖެހޭ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ވިސްނާފަ އަޅުގަނޑުމެން 20 އަހަރު ދުވަހަށް އެކަލަ ތަރައްގީގެ ޕްލޭންއަށް ވިސްނާލާފި ކަމަށް ވަންޏާ ވަރަށް ބައިވަރު އެސްޕެކްޓްސްތައް އާދޭ ދެއްތޯ. މީގެ ތެރޭގަ އަނެއް އަޅުން ކުރިން ފާހަގަކުރިހެން އެކަލަ ތީމްތަކުގަ ވެސް މި އިޤްތިޞާދީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، މިކަހަލަ ކަންތައްތަކަށް ވިސްނާފަ އެންމެ ރަނގަޅަށް ކުރިއަށް ދެވެން އޮތީ ކޮން ގޮތެއްތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އަނެއް ތަރައްގީއޭ ބުނާއިރު އިނގޭތޯ، އަޅުގަނޑުމެން ތަރައްގީއާ ހިސާބަށް މި ދެވެނީ ނުވަތަ ތަރައްގީވަމުން ދެވޭނީ އަޅުގަނޑުމެންގެ ވަށާގެން މިވާ މާހައުލުގެ އަނެއް ވަސީލަތްތައް ވެސް އެބަ ބޭނުން ކުރަން ޖެހޭ ދެއްތޯ. އޭގެ ތެރޭގަ ގުދްރަތީ ވަސީލަތްތައް ވެސް އެބަ އަނެއް ހިމެނޭ ދެއްތޯ. ދެން އަޅުގަނޑުމެން އެކަމަކު މި ވަސީލަތްތައް ބޭނުން ކުރާއިރު އަޅުގަނޑުމެން ޖެހޭ އެބަ ވިސްނާލަން ދެއްތޯ. ވަކި ހުދޫދެއްގެ ތެރޭގަ މި އަނެއް ވަސީލަތްތައް ބޭނުން ކުރަން. ނޫނީ އަނެއް އަޅުގަނޑުމެން އެ ވަކި އަނެއް ގޮތަކަށް ވަކި މިންވަރެއް ވިސްނާ ނުލާ އެ ވަސީލަތްތައް ބޭނުންކޮށްފި ކަމަށް ވަންޏާ، މިސާލަކަށް 20 އަހަރު ފަހުން ނުވަތަ ބަލަމާ 40 އަހަރު ފަހުން ވިޔަސް ވެސް އަޅުގަނޑުމެންގެ ދެން އަންނަން އޮތް ޖީލްތަކަށް އެއްވެސް އެއްޗެއް ބާކީ އޮންނާނެތޯ، އެއްވެސް ވަސީލަތެއް ބާކީ އޮންނާނެތޯ؟ އަޅުގަނޑުމެންގެ ކުދިން ނުވަތަ ކާފަ މާމަ ކުދިން އަހާނެތޯ ކޮބާތޯއޭ އަނެއް ބައްޕަ ނުވަތަ ކާފަ މާމަމެން ނުވަތަ މަންމަމެން ކޯންޗެއް ހެއްޔޭ އަޅުގަނޑުމެންނަށް ދޫކުރީ؟ މީ ހެއްޔޭ؟ އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އެބަ ވިސްނަން ޖެހޭ ދެއްތޯ އެކަލަ އެ ހުދޫދުގެ ތެރެއިން އަޅުގަނޑުމެން އެކަލަ މި ވަސީލަތްތައް ވެސް އެކަލަ ހާއްސަކޮށް ދަންނަވާކަމަށް ވަންޏާ ގުދުރަތީ ވަސީލަތް ވެސް އިއާދަ ވާނެ މިންވަރަކަށް އެ ބޭނުންކޮށް މި ކުރިއަށް ދެވޭނެ މަގު އަނެއް އަޅުގަނޑުމެންގެ ވެސް އޮތުން ދެއްތޯ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކީ އެކަލަ އަޅުގަނޑުމެން ވެސް މި މަސައްކަތުގަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރަން ޖެހޭ ކަންތައްތައް. އެހެންވީމަ އޯވަރޯލް އެކަލަ ބޮޑު ސްކޯޕަށް ބަލާލާއިރު ވަރަށް ގިނަ އެސްޕެކްޓްސްތައް އާދޭ، ވަރަށް ގިނަ ކުދިކުދި ކަންތައްތަކާ ބޮޑެތި ކަންތައްތައް އަޅުގަނޑުމެން މީގަ ހިމަނަން ޖެހޭ. ޝާޑް ދެންމެ ސިފަކުރެއްވި ގޮތުން އަޅުގަނޑަށް ހީވަނީ މި މަސައްކަތަކީ ފަންނީ އަދި ހަމަ އެހެންމެ ފަލްސަފީ ވެސް މަސައްކަތެއް. Yes. It is, މި ޑިވެލޮޕިން ނޭޝަން އެހެން ނޫންތޯ؟ އެހެންވީމަ ގިނަ ކަންތައްތަކެއް ހުންނާނެ އެގޮތަށް ކަންނޭނގެ. ދެން އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖެއަށް އަނެއް އޯވަރޯލްކޮށް ބަލާލައިފި ކަމުގަ ވަނީ ދުނިޔެއަށް އާ ކަމެއް ނުކުމެއްޖެ، ތައާރަފް ވެއްޖެ، ރާއްޖެއަކީ ވަރަށް ފަސޭހައިން ވަރަށް އަވަހަށް އެކަންކަން އެޑަޕްޓް ކުރާ ގައުމެއް. ރާއްޖޭގެ ގިނަ ޒުވާނުންނަކީ ހާއްސަ ގޮތެއްގަ ޓެކްނޮލޮޖީއަށް ވަރަށް ލޯ ހުޅުވިފަވާ، ލިޓްރެސީއަށް ބަލާފި އޯވަ 97% ލިޓްރޭޓް ގައުމެއް ރާއްޖެއަކީ. ކަން މިހެން އިރުގަ އަޅުމެންގެ ކުރިންވެސް ފާހަގަކުރިހެން ވަކި ކޮމަން އެއްކަންތައްތަކެކޭ ފާހަގަ މި ކުރެވެނީ ހަމަ ގިނަ ސަރަހައްދުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ވެސް. އޭގެން އެބަ އިނގޭ އަޅުމެންގެ ޑިވެލޮޕް ވާން މި ޖެހެނީ ވަކި ސަރަހައްދުތަކެއް އެބަ ޖެހޭކަން މިހާރު މިއޮތް ވަރަށްވުރެ ބޮޑަށް އަސްލުގަ ތަރައްގީ ވާން. އިޓްސް ނޮޓް ދެޓް އަޅުމެން އަތުގަ ޓެކްނޮލޮޖީ ނެތީކީ ނޫނޭ، ނޫނިއްޔާ އެކަންކަމުގެ އެހެންތޯ ވިސްނުން ނެތީކީ ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ އެކަ ތިބޭފުޅުންގެ މިހާރު ތި ހުރިހާ ޑޭޓާތަކާ، ތި ކުރި ހުރިހާ ސައްލާތަކާ، އެއަށްފަހުގެ ރައުންޑް ޓޭބަލް ޑިސްކަޝަންސްތަކުން ވެސް ތިބޭފުޅުންނަށް މިހާރު ތި ޑްރައިވް ކުރެވުނު ޑޭޓާގެ އަލީގަ ކުރިއަށް ދެން މިއޮތީ އެކަންކަމުގަ މަހާސިންތާއެކޭ މިއޮތީ. މި ކަންކަމާ ބެހޭގޮތުން ހޯދުނު ހޯދުންތަކާ އެހެންނޫންތޯ ތިބޭފުޅުންގެ މި ޑިސްކަޝަންސްތަކާ ބެހޭގޮތުން ދެން ކުރިއަށް ދާން އޮތް ނެކްސްޓް ސްޓެޕާ ހަމައަށް ދިޔުމަށްޓަކާ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި މަހާސިންތާ ކޮން ގޮތަކަށްތޯ މިހާރު މި އެރޭންޖް ކުރެވިފަ މި ވަނީ؟ އާދެ، އަޅުގަނޑުމެންގެ މަހާސިންތާ އަނެއް ޓާގެޓް ކޮށްފަ މިއޮތީ ޑިސެމްބަރު މަހުގެ ފަހުކޮޅު. އަދި އަޅުގަނޑުމެން ސީދާ އެގްޒެކްޓް ޑޭޓް އަދި ފައިނަލައިޒެއް ނުވޭ. އެހެންވީމަ އަދި އެހެންވީމަ ތަންކޮޅެއް ދަތި ދަންނަވަން. އެކަމު މި ގައުމީ ފެންވަރުގެ މަހާސިންތާއެއް މި ދެން މިއަށް އަންނާނެ ވަޑައިގަންނަވާނެ ގާތްގަނޑަކަށް 200ހާ ބޭފުޅުން. އިނގޭތޯ 200ހާ ބޭފުޅުން ނުވަތަ އެއަށްވުރެސް ގިނަ ބޭފުޅުން މި މަހާސިންތާގަ ބައިވެރިވެލައްވާނެ. ދެން އަނެއް ހަގީގަތުގަ މަހާސިންތާއަކީ ދެން އަޅުގަނޑުމެންގެ އަނެއް ޑޭޓާ ކަލެކްޝަންގެ ހަމަ އެންމެ ފައިނަލް ސްޓޭޖް އިނގޭތޯ. ދެން އެކަމަކު އޭގެ މާނަޔަކީ މިހާރު ޑޭޓާ އެނަލިސިސްގެ މަސައްކަތް އަދި ހުއްޓިފަ އޮންނާނީކީ ނޫނޭ، ހަމަ އެބައިވެސް ކުރިއަށްދާނެ. ހަގީގަތުގަ ދަންނަވާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެއްކަލަ ހަމަ މި ޑޭޓާ ކަލެކްޝަން ހަމަ ފެށުނީއްސުރެން އަޅުގަނޑުމެން ކޮންމެސް އަނެއް މިންވަރެއްގަ ކޮންމެސް ސިފައެއްގަ ޑޭޓާ އެނަލިސިސް ކުރިއަށް ގެންދަމުން އަނެއް ދިޔައީ. އެކަމަ އަޅުގަނޑު މިހާރު ސައްލާތައް ނިމުނީމަ ހުރިހާ ބައްދަލުވުންތައް، މައިގަނޑު ބައްދަލުވުންތައް ނިމުނީމަ މިހާރު އަޅުގަނޑުމެން ތަންކޮޅެއް ބާރުލާފަ އެ އެނަލިސިސްގެ ބައި ކުރިއަށް މި ގެންދަނީ. އެކަމަ ދެން މި ދެންނެވިހެން ގައުމީ މަހާސިންތާއަކީ ދެން ހަމަ ފައިނަލް އަޅުގަނޑުމެންގެ ޑޭޓާ ކަލެކްޝަން ސްޓޭޖް. ދެން ރައްޔިތުންނަށްޓަކާ ކޮށްދެއްވާ ކަމެއް މި ގައުމީ މަސައްކަތެއް. ދެން ރައްޔިތުންގެ ފަރާތުން އުއްމީދު ކުރައްވާ ކަންތައްތަކެއް ވެސް އޮންނާނެ. އެހެންވީމަ ފަހުބަހެއްގެ ގޮތުން ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، އަޅުގަނޑު އަދިވެސް ދަންނަވާލާނެ އިނގޭތޯ އަޅުގަނޑުމެން މި ޑޭޓާ ކަލެކްޝަން އަނެއްހެން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާ އެކަލަ ތަންތަނަށް ގޮސް އެ ބައިތައް ނިމިއްޖެ. އެކަމަކުވެސް އަދިވެސް އެއްވެސް ބޭފުޅަކު އިތުރު ޚިޔާލެއް ނުވަތަ އަޅުގަނޑުމެންގެ އެއްވެސް ޑިސްކަޝަނެއްގަ ބައިވެރިވުމަށް ބޭނުންވެ ލައްވާފަ ހުރި އެކަމަކު އެ ފުރުސަތު ނުލިބިފަ ހުރި ބޭފުޅެއް އުޅުއްވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ޕޯޓަލްއަށް ވަޑައިގެން އަޅުގަނޑުމެންގެ އޮންނާނެ ސަރވޭއެއް. އެ ސަރވޭ ފިލްކޮށް ދެއްވާށޭ. އަޅުގަނޑުމެންގެ އެ ސަރވޭ އޯޕަން ވާނެ، އޯޕަންކޮށް އޮންނާނީ މި މަހުގެ ނިޔަލަށް، 30 ނޮވެމްބަރުގެ ނިޔަލަށް ހަމަ ބޭފުޅުންނަށް މި ޕޯޓަލްއަށް ވަޑައިގެން ސަރވޭ ފިލްކޮށްލެވޭނެ. ދެން ވަރަށް ފަސޭހަ ވެސް ވާނެ ސަރވޭ ފިލްކޮށްލައްވަން. ބިޒީކޮށް އުޅުއްވާ ކަމަށް ވަންޏާ ވަރަށް ކުޑަ މިންވަރަކަށް ސަރވޭ އަނެއް ފިލްކޮށްލެވިދާނެ. ނޫނީ އިތުރަށް ބޭނުންފުޅުވާ ކަމަށް ވަންޏާ ބޭފުޅުން ބޭނުންވާ މިންވަރަކަށް މައުލޫމާތު ދެވޭ ގޮތަށް ވެސް އޮންނާނެ. އެހެންވީމަ ވީހާވެސް ގިނަ ބޭފުޅުން އެ ސަރވޭގަ ބައިވެރިވެލުމަށް އަޅުގަނޑުމެންގެ އެދުމަކީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ކުޑަކުދިންނަށް އޯޕަން ކޮށްލާފައި އަނެއް ކްރިއޭޓިވް އާޓް އަނެއް ކޮމްޕިޓިޝަންގަ ވެސް ހަމަ ވީހާވެސް ގިނަ ކުދިން ބައިވެރިވުން އަޅުގަނޑުގެ އަނެއް އުއްމީދަކީ. ދެން އަޅުގަނޑުމެންގެ މި މައުލޫމާތު ލިބެން ހުންނާނެ ޕޯޓަލްއާ އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާއިން. ދެން ޕޯޓަލްގެ އަނެއް އެޑްރެސްއަކީ ndp.nexia.mv. NDP as in National Development Planning acronym .nexia.mv. އިނގޭތޯ؟ ޔާ. ވަރަށް ތަފްސީލްކޮށް އެ ވިދާޅުވެދެއްވީ. އާދެ. ކިހިނެއްތޯ އަޅުމެން ހަދަން ޖެހޭނީ. އެކި އުމުރުފުރާގެ މީހުން ކުދިން ދެއްތޯ، މި އަމަލު ކުރަން ޖެހޭނެ ގޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަގުތުކޮޅަށްޓަކާ.